จากซื้อต้นไม้เปิ้นก็จะเอาเข้ามูลนิธิโยมแม่เป๋นประโยชน์ เจ้า ถ้าอาจ๋ารย์จะไปก็เจ้า ไปก้า เฮาไปวันตี้ 16 แล้วนะ 16 17 อยู่ 200 ได้วะ เออ ได้ก้า ได้ก้า แม่นวลตา แก้วทา ฮอม 200 เนาะ แม่นวลตา เจ้า 200 โอเค เจ้าแม่ ไปกับเปิ้นก็ไปได้ เออ เป๋นหยัง เป๋นหยัง น้ำท่วมอย่างเจ้าก็ได้ฟังนะ โอ้ อินดูล่ะ เออ น้ำท่วมหนักขนาดไปท่วมมันเตียงบนนี่แล้ว โอ้ แล้วอี่แม่อยู่บนบ้านกั๋นตังลุ่ม แม่อยู่ลุ่มอะ ขึ้นเฮือนก็บ่ได้ โอ้ เนี่ยดาบ่ได้ยกสูง ต้นก่อ โอ้ย อินดูแต่ โอ้ย ลำบากลำบน ลำบากขนาด เออ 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 เปิ้นก็ล้างยังหมดเด้อ ค้างตังปืนก็ล้างนะกะ เออ เออ อินดูตะ เอาขนาดไปก็บ่ได้ เออ สาธุ สาธุ อี่แม่ ขอบคุณเน้อ เจ้า ดูแลตั๋วเอง เจ้า เดี๋ยวจะจัดก๋านหื้อ เจริญปอนแม่เปิ้ล จอมตอง เอ๊ะ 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 พระครู เอ๊ะ บ่ใจ้พระครูนะ ถามมาหา เออ อะหยังมาเจริญปอน เหมือนหลวงพ่อเจ้าคุณ โอ้ วัดจอมตอง โอ้ บ่เหมือนกั๋น ใจ๋กึ๊ดหาหลวงป้อเจ้าคุณนะกะ แต่คืนก็โทรหาเปิ้นนะกะ เออ อันนี้ลูกหลานเปิ้น โอ้ ม่วนกั๋นหลวงป้อ คนละอย่างละ ละอัน โอ้ ละ แต่กะ ไป เออ นั่นๆๆ หลวงป้อเปิ้นม่วนกว่า เจ้าแม่ เดี๋ยวแรกอะ หักไม้ป้อมตันน่ะเนาะ โอ้ นะกะ หักไม้ป้อมตัน นมัสการนะเจ้า ท่าน เอ๊ะ ท่านมหา เจ้า อี่แม่ วันแม่ ขออวยพรวันแม่หื้อแม่กู้คน กู้คน กู้คน ขอหื้ออยู่ดีมีสุข มีสุขภาพแข็งแรงดี กู้คู่กู้คนนะเจ้า แม่ข้าเจ้าก็ 99 ละ อยู่แม่คำ บ่ได้ไปเตื้อ โอ้ โทรไปหาแล้วยังล่ะ 99 โทร เมื่อไหร่จะโทรไปหา โอ้ ไปมาได้ 7 วัน 8 วันนี่ โอ้ ดีก่ะ ดีก่ะ เออ เออ ดีนะ เจ้า ใก้ ไปคู่เปิ้นนะกะ เจ๊าแลง เจ๊าแลงเนี่ย โอ้ เข้านอนก็ไหว้ ตื่นมาก็ไหว้อะ โอ้ นะกะ บุญ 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 กุศล เจ้า ใหญ่โตละ อี่แม่ พระอรหันต์ของเฮานะ ไหว้กราบไป แม่เฮา เจ้า เออ บ่มีเปิ้น ไปขอไปว่าอาบน้ำ ป้อนข้าว บ่ใจ้ป้อนเตียวบ่ได้นะ เตียวไปได้หมด โอ้ อาบน้ำ เก่ง ป้อนข้าว แล้วก็จะมาก็ล้างเท้าอย่างเงี้ย อยากกุฏิ โอ้ ดี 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 โอ้ บุญตะ 99 แล้ว อี่แม่เต้าใดอ่ะ 99 ลูกสาวนี่เต้าใด เจ้า 73 ดู ปะโตโต แม่ 99 ลูก 73 สาธุ สาธุ เจ้า บุญฮักษา เป๋นก๋ำลังใจ๋นะเจ้า สาธุแม่ ขอบคุณเน้อ เจ้า เจริญปอน นมัสการเจ้า เจริญปอนเจ้า อ่ะ ศรัทธา อ่ะ มีเวลาแหมเล็กน้อย อ่ะ ใผจะโทรมาก็โทรมา แล้วก็ชั่วโมงตี้สอง เดี๋ยวค่อยว่ากั๋นนะ ชั่วโมงตี้สองนี้ถ้าบ่เปิดสายจะไปฟั่งโทร คนนั้นโทรแล้วคนนี้ก็จะขอโทรนะ ห้ามใผก็บ่ได้แล้วนะ ลุบลับ ลุบลับแล้ว เออ เลยได้อู้เหียน้อยเดียว ได้อู้เหียประมาณเกิ่งชั่วโมง แต่อันตะกี้ ปั๋นเวลาหื้อโทรนักละ ก็เดี๋ยวชั่วโมงตี้สองนี้ อาจจะอู้นักเหลือน้อยเน้อ เออ เพียกั๋นนะ เพียกั๋นไป ก็ขอบคุณนะ ตี้อี่แม่ตังหลายตี้โทรมาเป๋นก๋ำลังใจ๋กั๋นหลายตี้หลายแห่งตวยกั๋น โดยเฉพาะส่วนใหญ่ก็จะเป๋นเจียงใหม่เนาะ ลำปางนี่ช่วงนี้เปิ้นบ่ได้ฮับในเวลานี้ ศรัทธาญาติโยม จะฮับเวลาปู๊นนะ เวลาประมาณ 1 ทุ่มนะ 1 ทุ่มเถิง 4 ทุ่ม ลำปางจะออกอากาศ แต่ว่าช่วงนี้เปิ้นก็เป๋นรายก๋านอื่นของเปิ้นไป ส่วนใหญ่ต๋อนนี้ก็จะเป๋นปี้น้องตางเจียงใหม่เนาะ เจียงใหม่ ปี้น้องตางแถวจอมตอง แถวในเมืองเจียงใหม่ กาอย่างหมู่นี้ตี้ได้ฟังรายก๋านกั๋นอยู่ในขณะนี้เนาะ 15 นาฬิกา ปกตินั้นครูบาอาจ๋ารย์ต้านพระครูอภิวัตรก็ดี ต้านตุ๊ลุงยองก็ดี ต้านสามเณรอารักษ์ก็ดี เปิ้นก็จัดรายก๋านอยู่ในช่วงนี้ ศรัทธาญาติโยมในวันพรุ่งนี้เนาะ ก็จะเป๋นงานวันแม่เนาะ วันแม่แห่งชาติ วันสำคัญของประเทศไทย ของชาติไทยเฮา ก็ไปทำบุญสุนทรทาน ไปกิ๋นไปตานกั๋นตี้วัดตี้วา แล้วก็จะไปลืมเนาะ วันพรุ่งนี้มีกิจกรรม มีกิจก๋านวันแม่ ก็ไปร่วมงานวันแม่ต๋ามตี้ต่างๆ ตี้ตางราชก๋านเปิ้นเรียนเชิญมาก็ดี หรือว่าตางหมู่บ้านตางชุมชนเปิ้นจัดหยังก็ไปร่วมกั๋น เป๋นกิจกรรมเพื่อรำลึกเถิงพระคุณของแม่เนาะ ใผตี้คุณป้อคุณแม่ คุณแม่ยังมีชีวิตอยู่ คุณแม่บ่อยู่แล้วก็กราบคุณป้อแตนเนาะ ตึงป้อตึงแม่บ่ดีละ บ่ดีขว้างเปิ้น ศรัทธา โอ้ ก้าวันแม่ไปลุ่มๆ อยู่กับคุณแม่อย่างเดียว ดีบ่ดีคุณป้อจะน้อยอกหมองใจ๋ ก็ดูไปตึงสองนั้นน่ะ ป้อแม่ ตึงป้อตึงแม่เป๋นวันสำคัญแล้วก็กราบไหว้สาเปิ้นตึงสองต้าน ไปหนัวเนี้ยก็ เฮ้ย นะ มันเป๋นจาใดไปมามันเถิงได้ยากเนาะ เดี๋ยวก็จะผ่อกั๋นในชั่วโมงตี้สอง ก็จะพยายามนำสาระธรรมกำสอนของพระพุทธเจ้าตี้สำคัญสำคัญ มาแจ้งบอกกับศรัทธาญาติโยมผ่านตางรายก๋านของเฮาตี้นี่นะ เอาละ พักผ่อนเหียกำก่อนเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็จะขอพักเบรกนี้เหียสักกำ ศรัทธาญาติโยมก็ติดต๋ามในชั่วโมงตี้สองต่อไปเนาะ ฟังสารธรรมยามค่ำ จากอุทยานธรรม พระสุนทรมุนี 106.50 หมุนคลื่นมาตามความถี่ ฟังพระนักเทศน์เสียงดี เมตตาให้ธรรมเป็นทาง เสียงธรรมปลิวลอยตามลม เทศน์โปรดญาติโยม ณ วัดบุญญาวาสวิหาร พระมหาสมชาติ ชาตปัญโญ จัดทำรายการธรรมะพระโพธิญาณ ให้ความเมตตาต่อใจทุกดวง น้ำธรรมคำสอนองค์ชินวร พาพ้นกลลวง กิเลสหมู่มารทั้งปวง มิให้ร่วงสู่เหวอบาย ฟังสารธรรมยามค่ำ โปรดน้อมนำธรรมะเข้ามาสู่ใจ ทุกจันทร์ถึงศุกร์ 1 ทุ่มตรง ส่งเสียงออนไลน์ ธรรมยาตราคราใด ขอกำลังใจจากญาติโยม วิทยาลัยสงฆ์ลำปาง สร้างเสริมเพิ่มพูนปัญญา เด็กเล็กถึงวัยชรา ให้ความเมตตาต่อใจทุกดวง น้ำธรรมคำสอนองค์ชินวร พาพ้นกลลวง กิเลสหมู่มารทั้งปวง มิให้ร่วงสู่เหว สารธรรมยามค่ำ โปรดน้อมนำธรรมะเข้ามาสู่ใจ ทุกจันทร์ถึงศุกร์ 1 ทุ่มตรง ส่งเสียงออนไลน์ ธรรมยาตรากระได ขอกำลังใจจากญาติโยม หมุนคลื่นมาตามความถี่ ฟังพระนักเทศน์เสียงดี เมตตาให้ธรรมเป็นทาง ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า จงมาปกเกล้าเกศาครูบาอาจารย์ ศรัทธาญาติโยมทุกผู้ทุกท่านในชั่วโมงตี้สองเน้อ ธรรมะสวัสดี สวัสดียามค่ำยามแลง กับศรัทธาสาธุชนคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย อีกรอบนึ่งเนาะ จบไปแล้วนึ่งรอบก็คือในช่วง 15 ถึง 16 นาฬิกา พักเบรกแล้วเนาะ ศรัทธาญาติโยม ต่อไปก็มาพบกั๋นในชั่วโมงตี้สองนี้นะ ก็จะได้มาอู้มาจ๋ากั๋นเกี่ยวกับเรื่องราวตี้สำคัญ ตี้สำคัญสำหรับคนเฮาตังหลาย ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคน แล้วพบพระพุทธศาสนานั้นเป๋นเรื่องยาก ศรัทธา ก๋านได้อัตภาพเป๋นมนุษย์นั้น พระพุทธเจ้าพระองค์ได้ตรัสว่ายากยิ่งกว่าสิ่งใดนะ อย่างตี้เล่าไปในชั่วโมงแรกนั้น ชั่วโมงตี้สองนี้อาตมาขออนุญาตอู้เถิงเรื่องราวของ โอ้ อันต๋ามหลักก๋านในตางพระพุทธศาสนา มีคนไปถามพระพุทธองค์ว่า ก๋านเกิดเป๋นมนุษย์มันเป๋นจาใด มันอยู่ในต๊องจาใด ใจ๊เวลากี่วันกี่วันจาใด อย่างอี้เป๋นต้นเนาะ ศรัทธาญาติโยม ซึ่งพระพุทธองค์ก็ทรงได้วินิจฉัยเนาะ ได้แจ้งบอกไปว่า โอ้ นะ ก๋านเกิดเป๋นมนุษย์นั้น พอปฏิสนธิแล้วก็จะเป๋นกัลละนะ กัลละคืออะหยัง ศรัทธา กัลละก็คือจะมี เปิ้นเรียกว่าเป๋นเลือดเนาะ เป๋นก้อนเลือด เป๋นสิ่งเล็กๆ นั้น เล็กๆ นั้น มีขนาดเต้าเศษหนึ่ง มีขนาดเศษ 1 ส่วน 256 เศษ 1 ส่วน 256 ของเส้นผม ศรัทธาญาติโยม เส้นผมของเฮามันน้อยปานใด ดึงเส้นผมออกมา แบ่งเป๋น 257 แบ่งเป๋น 256 ดึงออกมาเหียส่วนนึ่ง อันนั้นน่ะ บอกว่ากัลละตี้เกิดขึ้นต๋อนตี้จุตินั้น ถ้าตางหลักก๋านวิทยาศาสตร์เปิ้นว่าสเปิร์มอี้นะ สเปิร์มตี้เกิดขึ้น เกิดขึ้นแล้วปุ้งไปตี้รังไข่ของแม่ ไปฝังตั๋วในรังไข่นั้น มันมีขนาดน้อยเดียว มองโดยต๋าแทบบ่หัน ศรัทธาญาติโยม ก็ลองกึ๊ดผ่อเส้นผมเฮาเต๊อะ แบ่งเป๋น 256 ส่วน เป๋นนึ่งในส่วนนั้น 256 นั้น พอไปปฏิสนธิเป๋นกัลละแล้ว 7 วันจากนั้นเป๋นอัมพุกะ อัมพุกะ อัมพุกะมีลักษณะเหมือนกับเป๋นน้ำล้างเลือด ศรัทธา เป๋นอัมพุกะเกิดขึ้นในตี้มดลูกตี้รังไข่ของแม่ จากกัลละเป๋นอัมพุกะ 14 วัน 2 สัปดาห์จากนั้นเป๋นเปสินะ เขาถามพระพุทธเจ้า พระองค์ก็ตอบอย่างอี้ 14 วันเป๋นเปสิ เปสินี้เป๋นชิ้นเนื้อ เป๋น 28 เป๋นอะหยัง ศรัทธา เป๋นปัญจสาขาแล้ว เป๋นตุ่ม เป๋นตุ่ม เป๋นมุด เป๋นหยังขึ้นมา เป๋น เบญจสาขาก็คือมีส่วนตี้โผล่ออกมา เป๋นกิ่ง เป๋นตุ่มออกมาเนี่ย มีห้าส่วนตวยกั๋น มีส่วนตี้โผล่ออกมาเป๋นหัว เป๋นแขนสองแขน เป๋นขาสองขา เป๋นตุ่มออกมาอย่างอั้น ศรัทธา เบญจสาขานี้ก็คือ 4 สัปดาห์ 28 วัน จากนั้น 5 สัปดาห์ สัปดาห์ตี้ 5 35 วัน เริ่มจะมีฝ่ามือ มีนิ้วมือ แล้วก็เริ่มจะมีลายนิ้วมือ ศรัทธาญาติโยม 42 วัน 42 วันเริ่มมีขนขึ้น มีเล็บมือ มีเล็บเท้าเกิดขึ้น เนี่ย 50 วัน ท่อนล่าง ท่อนล่างคือส่วนแข้งส่วนขาหยังจะเริ่มสมบูรณ์ขึ้น ทีแรกแมนออกมาเป๋นหางเป๋นหยังก็จะหดเข้าไป ก๋ายเป๋นส่วนแขน ส่วนขาเนาะ ส่วนขา ส่วนแข้งหยังก็จะยาวขึ้นมา 84 วัน ท่อนบน ท่อนบนก็คือส่วนตี้ตั้งแต่แอวขึ้นไป ศรัทธาญาติโยม เป๋นแขนก้า เป๋นอะหยังก้า เป๋นตับไตไส้พุงอะหยังตังในนี้ก็จะสมบูรณ์ขึ้น หัวอะหยังต่างๆ ก็เริ่มจะเป๋นหูเป๋นต๋าหยัง 184 วัน ก็ประมาณ 6 เดือน ศรัทธา ก็จะก๋ายเป๋นเด็กตี้สมบูรณ์ นั่งอยู่ก๋างต๊องแม่หั้นนะ เปิ้นบอกว่าละอ่อนตี้อยู่ตังในต๊องนี่จะนอนเมาะกับกระดูกสันหลังของอี่แม่หั้น อยู่ในต๊องหั้น มีละอ่อนน้อยนั่งอยู่ในต๊องหั้นหนึ่งคน ขี้ปุ๋มของอี่แม่เฮาก็เลยใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น ตั้งแต่ปฏิสนธิ ศรัทธา ละอ่อนอยู่ในต๊องตึงคน ศรัทธาญาติโยม น้ำหนักประมาณ 3-4 กิโล อยู่ในต๊องหั้น ต๊องแม่นี่ โอ้ ยิ่งเดือนมันสูงขึ้น นักขึ้นเนาะ ซึ่งลูกนั้นจะอยู่ในท้อง 40 สัปดาห์ตวยกั๋น รวมเป๋นวันแล้วก็ประมาณ 280 วัน เป๋นเดือนก็ 9 เดือน 10 เดือน ศรัทธาญาติโยม โดยประมาณนั้น ซึ่งลูกอยู่ในต๊องแม่มารดานั้น คนตี้เป๋นแม่นั้นจะสุขสบายเป๋นไปบ่ได้ ศรัทธา มีสิ่งนึ่งเกิดขึ้นในต๊องหั้น เกิดขึ้นในต๊อง โอ้ ทำหื้อแม่นี้ บางคนก็แพ้ท้อง หิวนั้นหิวนี้ อยากกิ๋นนั้นอยากกิ๋นนี้ คนตี้บ่มักส้มเลย โอ้ พอต๊องเกิดขึ้นมา มีต๊องอยากกิ๋นส้มกิ๋นแซ่บ บางพ่องเป๋นคุณแม่เนี่ย โอ้ เป๋นกุลสตรี เป๋นคนดีคนดัก เวลาต๊องมา โอ้ อยากจะกิ๋นลาบ อยากจะกิ๋นซ้า อยากจะกิ๋นเหล้ากิ๋นยา ก็มีนะ ศรัทธา บางคน ตี้เปิ้นแพ้ท้อง พอได้จิบได้หยังก็หายเหียแล้ว อันนั้นเกี่ยวกับคน วิญญาณตี้มาปฏิสนธิ ถ้าเป๋นบางคนตี้เกิดมา โอ้ เปิ้นเป๋นพระสงฆ์องค์สังฆเจ้า เป๋นต๋นบุญมาก่อน พอมาจุติมาเกิดใหม่นั้น ส่วนใหญ่ก็จะอยากจะทำบุญสุนทรทาน อยากจะไปกิ๋นไปตานตี้วัด อยากจะนิมนต์พระสงฆ์องค์สังฆเจ้ามาบ้านมาจอง อย่างอี้ก็มี อย่างในพุทธประวัติ ในเรื่องเล่าของพระสาวกบางรูปบางองค์นั้น โอ้ จาติก่อนได้เป๋นผู้มีบุญ ได้ตานนั้นตานนี้ พอเกิดมาจาตินี้ พอมาปฏิสนธิอยู่ในครรภ์มารดาเต้าอั้นเนาะ ก็ทำหื้อบุญเก่าตี้เปิ้นเกยสร้างไว้นั้น ได้มีโอกาสได้ทำบุญ ได้ทำบุญอย่างตี้เกยทำไว้ เพราะได้ปรารถนาไว้ อันนี้ก็มีเนาะ ก็มีหลายต้านหลายคนตวยกั๋น อันนั้นก็เป๋นอีกเรื่องนึ่ง วันหลังถ้ามีโอกาสก็จะเล่าหื้อฟัง แต่ว่าวันนี้อู้เถิงว่า โอ้ ลูกตี้อยู่ในต๊องตึง 8 เดือน 9 เดือน ตึง 280 วันนั้น ศรัทธาญาติโยม สร้างความลำบากหื้อกับคุณแม่แต่ละท่านมากมายแค่ไหน ตี้เกยกิ๋น เกยหยัง เกยกิ๋นเผ็ด กิ๋นฮ้อน กิ๋นเผ็ด กิ๋นเย็น กิ๋นอะหยังต่างๆ กิ๋นนั้นกิ๋นนี้ก็ต้องระมัดระวัง พอมีลูกอยู่ในต๊องแล้ว จะกิ๋นเผ็ดกิ๋นเค็มหยังก็ต้องระวังแล้ว แม้กระทั่งอารมณ์อย่างต่างๆ โอ้ เกยขี้เป๋นคนหงุดหงิด เกยโกรธ เกยเกลียดอะหยังต่างๆ ก็ต้องเป๋นคนตี้ต้องวางอารมณ์ ต้องหาทำในสิ่งกิจกรรมอะหยังต่างๆ ตี้มันจะทำหื้ออารมณ์ดี ต้องฟังเพลงกา ต้องทำกิจกรรมทำบุญนั้นนี้เนาะ เพื่อจะหื้อจิตใจ๋ของตั๋วเก่านั้นมีความสงบสุข ลูกในต๊องจะได้มีความสงบสุข กิ๋นอะหยังก็กึ๊ดเถิงตั๋วน้อยๆ ตี้อยู่ตังใน บ่หันหน้าหันต๋ากั๋นหรอก ศรัทธา อยู่ในต๊องปู๊น แต่ก็ฮักอยากจะหัน ลูบต๊องลูบแล้วลูบแหม ทั้งๆ ตี้ต๊องตั๋วเก่านั้นก็เต็งก็เข่งก็มานอยู่อย่างอั้น บ่ได้ฮับความสะดวกสบาย แม้จะหลับจะนอน นอนอย่างเปิ้นทั่วไป นอนอย่างตี้เกยนอนทั่วไปก็บ่ได้ ศรัทธา ต้องคอยนอน นอนตะแคง นอนหื้อมันอยู่ในอิริยาบถตี้บ่ทำหื้อลูกในต๊องได้ฮับความลำบาก ลูกน้อยๆ ในต๊องต๋อนน้อยๆ ก็บ่ปอหยัง โอ้ พอเปิ้นอยู่ในต๊องเมินเข้าเมินเข้าเนาะ แขนขายังเกิดแล้วกา บางทีก็ถีบต๊องแม่ บอก อะยะ เดี๋ยวก็แม้นตรงนั้นตรงนี้เนาะ แต่ต๋อนตี้ก่อนเปิ้นจะเกิดซ้ำฮ้ายเนาะ ตี้ไปหันนะ ไปหันคนตี้เปิ้นมานี่มันบุ่นออกครับข้วย ศรัทธาญาติโยม มันโตออกตรงนั้นที ตรงนี้ที ก็ได้ยุบหัว อันนี้เป๋นหยังมัน อันนี้หัวมันกา อันนี้ตี๋นมันกาเนาะ ศรัทธาญาติโยม ซึ่งต๋อนตี้ลูกอยู่ในต๊องเนี่ย โอ้ แม่นั้นลำบากขนาดนัก ก๋านจะเดินจะเหินก็ต้องคอยระมัดระวัง กั๋วลื่นกั๋วล้ม เนี่ย จะไปหั้นไปนี่อยากไป เปิ้นมากั๋นทึดๆ ใค่ไปก็ไปบ่ได้ เป๋นห่วงยังลูกตี้อยู่ในต๊องในไส้ กั๋วจะเป๋นอันตราย เวลาเดินเวลาเหินไป โอ้ หกล้มต้าวล้มมา ลูกแท้งไปเหียก็จะต้องเสียใจ๋ ดีบ่ดีต๋ายตึงแม่ตึงลูกไป ก็ต้องคอยระมัดระวัง ก๋านกิ๋นก๋านไหว้หยังก็เหมือนกั๋น ก๋านทำก๋านทำงาน ต๋อนน้อยๆ ต๋อนลูกน้อยๆ อยู่ก็เยียะหยังได้อยู่ พอลูกใหญ่ขึ้นใหญ่ขึ้นก็อาจจะเยียะหยังบ่ได้ ศรัทธา แต่ว่ามีแม่ของบางคนนะ โอ้ เยียะก๋านได้จ๋นลูกนี่ใก้จะเกิดก็ยังเยียะก๋านกั๋นได้อยู่นะ อันนี้ก็เป๋นคุณแม่พันธุ์อึดเหมือนกั๋นเนาะ ศรัทธาญาติโยม ก๋านตี้ลูกอยู่ในต๊องในไส้นั้นสร้างความลำบากหื้อกับคุณแม่มากมายมหาศาล แต่คุณแม่บ่เกยจ่ม บ่เกยบ่น บ่เกยเดือดหื้อกับลูกกับเต้าตี้อยู่ในต๊องเลย บ่เกยโขด บ่เกยเคียดว่า โอ้ มึงมาเยียะหื้อกูได้ลำบากจะอั้นจะอี้ มีแต่เมตต๋าว่า โอ้ บ่าดายลูกน้อยของอี่แม่จะได้ลืมต๋ามาดูโลกเนาะ จะได้หันโลกนี้ จะได้มาหื้ออี่แม่หันหน้า อยากหันลูกแต๊เน่อ คนในสมัยก่อนมันบ่เหมือนยุคสมัยปัจจุบัน ศรัทธาญาติโยม บ่าก่อนนี้คอยลุ้นว่าลูกจะเป๋นแม่ญิงกา เป๋นป้อจายกา คอยลุ้นว่าลูกตี้เกิดมาจะครบองค์ประกอบก่อจา มีหู มีต๋า มีจมูก มีอะหยังพร้อมก่อจา แขนขาของลูกจะดีก่อจา กึ๊ดอยู่ กึ๊ดเถิงหน้าลูกตี้อยู่ในต๊องจะเป๋นหน้าจาใด ใค่หันแต๊นะ คนสมัยก่อน แต่คนสมัยปัจจุบันนี้ ศรัทธาญาติโยม พอป๊น 6 เดือน 7 เดือนไปแล้วนะ เปิ้นก็ไปแล้ว ไปสแกนวะ ไปสแกน ไปถ่ายเอกซเรย์ ผ่อไปสแกนหันหมด ศรัทธา เป๋นแม่ญิงกาบ่าเป๋นป้อจาย ตังในสมบูรณ์กาบ่สมบูรณ์ มีแขนมีขาพร้อมกาบ่พร้อมอี้นะ เปิ้นหันหมด ศรัทธาญาติโยม บ่าเดี่ยวนี้สะดวกกว่าสมัยก่อน สมัยก่อนนี้ตำพึงตำพัง ผ่อบ่ฮู้จะออกมาเป๋นแม่ญิงกาป้อจาย ป้อแม่บ่ได้สนใจ๋ แต่กึ๊ดในใจ๋อย่างเดียวว่า เป๋นอะหยังก็ได้ เป๋นแม่ญิงก็ได้ เป๋นป้อจายก็ได้ ขออย่างเดียวหื้อลูกของอี่แม่ครบอาก๋านครบ 32 แล้ว ขอหื้อลูกของอี่แม่นี้เป๋นคนดี อันนี้คือสิ่งตี้คุณแม่ตังหลายเปิ้นปรารถนา เปิ้นต้องก๋าน อยากจะหื้อเป๋นอย่างอั้น ศรัทธา ซึ่งเมื่อเถิงวันเวลาครบก๋ำหนดตี้ลูกน้อยจะลืมต๋ามาดูโลก คนตี้ตื่นเต้นตี้สุดก็หันจะเป๋นคุณแม่นี่แหละ คอยดูว่า โอ้ บ่าเดี่ยวนี้ 9 เดือนแล้ว ดูว่าบ่าเดี่ยวนี้อาก๋านเจ็บต๊องเป๋นจาใด ถ้ามันเจ็บต๊องถี่เข้าถี่เข้า แสดงว่าลูกจะมาแล้ว ลูกจะเกิดแล้ว ก็ต้องเตรียมสะปะสะเปด ศรัทธาญาติโยม เตรียมตี้จะเกิด ถ้าเป๋นคนสมัยก่อนนั้น บ่เหมือนคนสมัยนี้ สมัยก่อนนี้ก๋านเตรียมตี้เกิดนั้น ก็ส่วนใหญ่ก็จะเกิดตี้บ้านของตั๋วเก่า ต้องติดต่อคุณหมอไว้ หมอตำแยตี้มีอยู่ในหมู่บ้าน อยู่ในชุมชนนั้น คนตี้มีประสบก๋ารณ์ในก๋านเอาลูกออก ในก๋านจ้วยเปิ้นคลอดลูก เรียกว่าหมอตำแย เปิ้นจะมีวิธีก๋านของเปิ้นสะปะสะเปด ตึงไสยศาสตร์ ตึงพุทธศาสตร์ ตึงความสามารถพิเศษ เตรียมสะปะสะเปดเนาะ ตี้จะใจ๊ในก๋านเกิด แต่คนสมัยนี้บ่มีปัญหาสักอย่าง อุ้มต๊องไปโฮงพยาบาลอย่างเดียว พยาบาลคุณหมอชำนาญก๋านจัดก๋านหมด อันนี้คนสมัยก่อนบ่มี เพราะฉะนั้นก็ต้องจ้วยตั๋วเอง ก๋านตี้คนเปิ้นจะเกิดแต่ละคนนี่ลุ้นกั๋น ศรัทธาญาติโยมคนสมัยก่อนนี้ ถ้าเกิดบ่ได้บางครั้งลูกมันบ่กลับบ่งวยน่ะ มันเกิดออกมายากขวางยังต๊องยังไส้เนี่ย โอ้ แม่เบ่งออกมาออกบ่ได้ หมดลมหายใจ๋ไปพร้อมกับลูกก็มี ตี้เปิ้นเรียกว่าต๋ายทั้งกลม ตี้เรื่องราวตี้โด่งดังสมัยก่อนก็คือเรื่องแม่นาคพระโขนง เกิดบ่ได้พิมาขา พิมาขานะ ผัวก็ไปเป๋นทหารเหีย โอ้ ละเมียต๊องเมียไส้อยู่บ้านคนเดียว เกิดบ่ได้ สุดท้ายก็ปากั๋นต๋าย ตึงแม่ตึงลูก ตึงนางนาค แล้วก็ลูกน้อยตี้อยู่ในต๊องต๋ายตวยกั๋นไป ศรัทธา คนสมัยก่อนส่วนใหญ่ก็อย่างอั้น ถ้าเกิดบ่ได้ก็ เกิดบ่แป๊ก็ปาต๋าย ตี้ป้อแม่เปิ้นจั่งว่าหื้อลูกหื้อเต้านะ โอ้ สูยังบ่กึ๊ดผ่อกูนี่นา ฮักสูปานใด ก๋านมีลูกหนึ่งคนมันบ่ใจ้สะน้อยนะลูกเหย แม่เกิดสูเกิดบ่ได้แม่ก็ต้องต๋ายนะ เกิดบ่ได้ปาต๋าย มีความเสี่ยงในชีวิตขนาดนี้ เกิดมาแล้วเป๋นคู่เป๋นคนแล้วจะได้ว่ามาลึกมาฮ้ายอย่างล้ำเหลือ เนี่ย สอนลูกสอนเต้าก็จ่มไปตวยก็มีบางพอกก็แต๊นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เกิดบ่แป๊ปาต๋ายแต๊คนสมัยก่อน เกิดมาแล้วก็ โอ้ ความสะดวกสบายหยังก็บ่ใจ้มี บางพ่องบางทีอยู่กับสามีภรรยา อยู่ตวยกั๋นมา เกิดมาแล้วจะลาคลอด 3 เดือนอี้นะ โอ้ ศรัทธาญาติโยม เยียะไฮ่เยียะนาอยู่ ก่ำลังเกี่ยวข้าวเกี่ยวนาอยู่นี่ โอ้ ละสามีคนเดียวก็ลำบาก แทนตี้จะอยู่เดือนอยู่ไฟบ่ได้ อยู่ดีกับเปิ้นสักกำ เปิ้นต้องอยู่เดือนสักเดือนนึ่งนะ ศรัทธาญาติโยมตังหลาย บางพ่องเกิดมาบ่ตันได้อยู่เดือนสักกำอะ เยียะกิ๋นเยียะคบหื้อสามีเปิ้นไปเยียะไฮ่เยียะนา เยียะไฮ่ไถนา อยู่คนเดียวเปิ้น บ่าก่อนเฮายังได้จ้วยเปิ้น โอ้ บ่าเดี่ยวนี้มีลูกบ่ได้จ้วยเปิ้น เปิ้นเยียะคนเดียว อินดูเปิ้น เยียะกิ๋นเยียะคบหื้อสามีไปตวยแหมก็มี บางคนบ่หนาอย่างอั้น ศรัทธา พักอยู่ 5 วัน 10 วันไปเกี่ยวข้าวก็มี คนสมัยก่อน โอ้ เป๋นต๋าดีอินดูเนาะ อันนี้ก็คือเกิดบ่แป๊ปาต๋ายแต๊ ศรัทธาญาติโยม แต่ว่าพอลูกใหญ่หน้ากาบานมานี้ บางคน โอ้ บ่สำนึกเถิงบุญคุณของป้อของแม่ อันนี้ก็เป๋นเรื่องตี้น่าเป๋นห่วงเหมือนกั๋น เฮาต้องกึ๊ดเถิงว่า โอ้ ต๋อนตี้เฮาอยู่ในต๊องป้อแม่นั้น กี่เดือนกี่วัน 280 วัน โอ้ เปิ้นทะนุถนอมกล่อมเกลี้ยงเลี้ยงดูเฮามา ได้ฮับความลำบากต๋อนเกิดก็เป๋นวันตี้แม่ทรมานตี้สุด โอ้ ร้องไห้โหยหวนเบ่งลูกออกมา ศรัทธา บ่าเดี่ยวผ่าเอาวางยาเหีย ผ่าเหีย บ่ฮู้หยัง ตื่นมาก็เจ็บต๊องเหียเต้าอั้นเนาะ ก็เจ็บก็เจ็บ แต่ว่าบ่ได้ลำบากอย่างคุณแม่สมัยก่อน คุณแม่สมัยก่อนเนี่ย โอ้ เกิดมา ปากช่องคลอดจะต้องฉีก จะต้องหยัง ศรัทธาญาติโยม ฉีกแล้วบ่ใจ้หยิบได้อย่างบ่าเดี่ยวนี้ ต้องป่อยหื้อแผลหื้อแห้งหื้อ อันนี้คนเดียวเถิงจะติดคนเดียวมันแหมใหม่ เนี่ย ได้ฮับความลำบาก ต๋อนเกิดนั้นก็ โอ้ เลือดของแม่ไหลออกมาเป๋นสายน้ำ ศรัทธาญาติโยม เหม็นคาวคะคุ้งไปหมด พร้อมกับลูกตี้อุแว้ออกมา ทำหื้อเกิดปีติปราโมทย์เกิดขึ้นในจิตในใจ๋ของแม่ ทรมานขนาดไหนบ่ได้สนใจ๋แล้ว เจ็บปวดแค่ไหนบ่ได้สนใจ๋แล้ว ขออย่างเดียวหื้อได้หันลูกตั๋วน้อยๆ พอหันลูกแล้วก็เกิดความเมตตากรุณาเอ็นดู อุ้มประคบประหงมตั้งแต่น้อยมา กิ๋นนมบ่จ้าง กำเตื้อก็เอาบีบนมกั๋นนมหยอดใส่ไปในปาก เอาปากลูกมาจุนมจินม นมแม่ถ้าเป๋นนมแม่ แม่เป๋นแม่ฮ้างนางสาว ศรัทธาญาติโยม มันยังบ่มีฮูบ่มีนมยังมัน นมมันยังตันอยู่เนาะ โอ้ เปิ้นบอกว่าทรมาน ทรมานขนาด เฮาเกยหันเนาะ คนตี้เปิ้นเอานมหื้อลูกนี่ โอ้ หน้าเย่บ่เละบ่เก๋ มันเจ็บ ศรัทธาญาติโยม กว่าจะคุ้นจะเคยได้ กว่าตี้น้ำนมของแม่จะไหลได้ต๋ามปกตินั้น มันก็ใจ๊เวลาพอสมควร บางคนบ่มีน้ำนม ต้องไปหาอะหยังกิ๋นหื้อมีน้ำนม บางคนบ่มีน้ำนมเหลือแฮง ก็ต้องไปเซาะแม่นมมาหื้อลูก ไปเซาะเอาลูกไปกิ๋นนมกับคนอื่น ก็มี เยียะจาใดก็ได้ ขอหื้อลูกตั๋วน้อยของอี่แม่ ใหญ่เติบใหญ่ เติบใหญ่หน้ากาบานขึ้นมาเป๋นคนดีของสังคม พยายามจะเลี้ยงดูลูก เอานมหื้อลูกกิ๋น จ่าขี้จ่าเยี่ยว บางทีบ่ค่ำบ่คืน โอ้ น้องน้อยเนาะ ไห้บ่สบาย เป๋นหวัดเป๋นไอก็ไห้ก็ฮ้อง ละอ่อนมันบ่สบายเนื้อสบายตั๋วก็ไห้ก็ฮ้อง แม่เป๋นบ่ได้หลับได้นอนกับลูกกับเต้า ตึงป้อตึงแม่คอยปฏิบัติปัดปูดูแลลูก โดยเฉพาะคุณแม่นั้นบ่ต้องถามว่าจะได้หลับดี ถ้าลูกม่วย ลูกป่วย ลูกไข้ ต้องคอยเฝ้าผ่อระวังอยู่อย่างอั้น ศรัทธา ลูกบ่ได้หลับ แม่ก็บ่ได้หลับ ตราบใดตี้ลูกหลับบ่ได้ แม่ก็หลับบ่ได้ ยิ่งลูกเป๋นไข้เป๋นม่วย ศรัทธาญาติโยม บ่าเดี่ยวยังมียา ยังมีวิธีก๋านตางวิทยาศาสตร์ ตางก๋านแพทย์จ้วยเหลือเฮาได้พ่อง แต่ในสมัยก่อนเนี่ย โอ้ มันทรมานจิตใจ๋ของผู้เป๋นแม่ ยายุกยาอะหยังบ่าก่อนก็บ่ใจ้มีอย่างปัจจุบัน เปิ้นก็เลี้ยงดูลูกเต้าเหล่าหลานใหญ่หน้ากาบานกั๋น บางพ่องมีลูกเป๋น 10 เป๋น 20 คน เปิ้นก็เลี้ยงได้ แต่ก็แปลกใจ๋ ลูกบางคนนี่ โอ้ เลี้ยงแม่บ่ได้ ลูก 10 ลูก 20 เลี้ยง ป้อแม่เลี้ยงได้ แต่ว่าป้อแม่ ป้อนึ่งคน แม่นึ่งคน บางคนบ่เลี้ยงบ่ดูป้อแม่ก็มี จึงทำหื้อสังคมของเฮาปัจจุบันนี้จ๋ำเป๋นจะต้องมารณรงค์กั๋น ต้องจัดงานวันแม่ขึ้นมาเพื่อจะหื้อคนอย่างน้อย 365 66 วันมันบ่กึ๊ดเถิงแม่มัน หื้อมันกึ๊ดเถิงแม่มันในวันตี้ 12 สิงหาก็ยังดี จ๋ำเป๋นต้องได้มีก๋านรณรงค์กั๋นขึ้นมา ต้องสร้างเหตุก๋ารณ์ สร้างสถานก๋ารณ์ หื้อคนตังหลายได้รำลึกเถิง นึกเถิงพระคุณของแม่ เพราะโดยปกติมันบ่มีใผจะใส่ใจ๋จะสนใจ๋ มัวหนัวแต่ก๋านทำก๋านทำงานของตั๋วเก่าไป บ่เหมือนคนในยุคสมัยก่อน ในสมัยโบราณ อย่างแม้กระทั่งสัตว์ในสมัยก่อนเนาะ สมัยเก่าแก่โบราณนั้น พระโพธิสัตว์ ศรัทธาญาติโยม เปิ้นเกิดมาเป๋นพญาจ๊างนะ เป๋นพญาจ๊าง อยู่กับ เป๋นพญาจ๊าง พญาจ๊างนี่ต้องดูแลโขลงจ๊าง โอ้ เป๋นแสนแสนตั๋ว จ๊างสมัยก่อน สังคมในสมัยก่อน ป่าไม้อะหยังต่างๆ ตี้อยู่ของสัตว์มันมีนัก ศรัทธาญาติโยม คนมนุษย์นี้ บ่ปอนักอย่างบ่าเดี่ยวนี้ สมัยก่อนนี้ ป่าลึกเสิกใหญ่ยังมีนักมีหลายอยู่ มีจ๊าง มีสิงสารสัตว์อะหยังต่างๆ มากมาย ซึ่งอยู่ในป่า จ๊าง ฝูงจ๊างนี้ก็อยู่ในป่าตี้สมบูรณ์ มีจ๊างเป๋นแสนแสนตั๋ว ศรัทธา พญาจ๊างต๋นนี้ก็ปกครองลูกโขลงตังหลาย จ๊างตังหลายในฝูงของตั๋วเก่า ในโขลงของตั๋วเก่าเนี่ย หื้ออยู่ดีมีสุขกั๋น จ๊างตังหลายนี้ก็เคารพนับถือพญาจ๊าง พญาจ๊างนี่ก็ โอ้ อันดูแลโขลงเป๋นอย่างดี ปาอันโขลงไปหากิ๋น ตี้ใดจะเป๋นตี้อันตรายก็บอกหื้อโขลงตังหลาย ลูกฝูงลูกโขลงตังหลายบ่หื้อไป สั่งสอนลูกโขลง อันนี้จ๊างมันอยู่ตวยกั๋นนัก ศรัทธาญาติโยม มันก็หากิ๋นนัก มันก็ยากก๋านหากิ๋นต่างๆ นั้นน่ะ ไปหากิ๋นอยู่ตี้เก่าตี้เดิม พืชพันธุ์ธัญญาหาร ต้นไม้ ผลหมากรากไม้หยังมันก็หมดเสี้ยงไป ก็ต้องปากั๋นไปเซาะหากิ๋นเรื่อยๆ ไป จากตี้ใก้ตี้อยู่อาศัยก็ต้องขยับขยายไปเซาะตี้ไก๋ๆ ขึ้น ไก๋ๆ ขึ้น บางครั้งบางทีต้องเดินต้าเดินตางไปเป๋นวันๆ ก็มี ซึ่งพญาจ๊างต๋นนี้เปิ้นมีแม่ตี้แก่ชราอยู่ตั๋ว เปิ้นมีแม่ตี้แก่ชราแล้วก็ต๋าบอด ศรัทธา แม่ตี้ต๋าบอดนี้ก็ไปหากิ๋นคนเดียวบ่ได้ พญาจ๊างนี่ก็ต้องหื้อแม่อยู่ในถ้ำ ใก้ๆ ตี้สถานตี้ตี้จะหากิ๋นมาส่งเอามาหื้อง่ายๆ พญาจ๊างต๋อนตี้บ่ได้ไปหากิ๋นไหนไก๋ ดูแลจ่าฝูง ดูแลลูกฝูงใก้ๆ หั้นนี้ ก็พยายามหาอาหารมาอะหยัง ปะเหง้าบัว เหง้าบัว หัวบัว ปะอาหารอย่างดีๆ ผลหมากรากไม้ดีๆ ก็ได้นำมาหื้อกับแม่ เปิ้นได้กิ๋น ดูแลคุณแม่มาเป๋นเวลาหลายร้อยหลายปันปี๋ อยู่แบบนี้ อยู่แบบนี้มาเรื่อยๆ ก็อย่างตี้ว่าไว้ตะกี้ก็คือ ผ่อจ๊างลูกฝูงนักขึ้นนักขึ้น ก๋านเซาะว่าหากิ๋นของจ๊างก็ยากไปติ๊กๆ ศรัทธาญาติโยม ยากจาใดก็ยากเพราะว่าอาหารมันน้อย จ๊างมันนัก อาหารก็บ่ปอ ก็ต้องปาไปหากิ๋นไก๋ขึ้นไก๋ขึ้น เมื่อไปหากิ๋นไก๋ขึ้นไก๋ขึ้น ก๋านตี้จะกลับมาหาแม่ก็กลับมาหาทุกเวลาก็บ่ได้ ศรัทธา ปู๊นอะ ใก้ค่ำก็เถิงจะปากลับมา กลับมาก็เอาอาหารมาหื้อแม่ บางวันก็ได้กิ๋นบ่อิ่มบ่เต็ม ก็เลยพญาจ๊างนี่ก็เลยอัน บางวันก็ฝากอันหื้อลูกโขลงมาว่า เออ ต๋อนนี้หมู่เธอกิ๋นอิ่มกั๋นแล้ว เอ้า ปากั๋นกลับไปก่อนเน่อ ไปตี้อยู่อาศัยของหมู่เฮา แล้วเฮาฝากอาหารนี้ไปหื้อแม่เฮาจิม ฝากหญ้า ฝากผัก ฝากอะหยังตี้มันมีรสชาติอร่อย ก็เอาฝากไปหื้อแม่ ทีแรกๆ จ๊างหมู่นั้นก็ เออ เอาไปส่งเถิงแม่จะดี แต่เมินเข้าเมินเข้าก็ โอ้ อัน เดินไประหว่างตางก็ฮู้สึกหิว ก็ลักกิ๋นพ่อง ลักกิ๋นไปลักกิ๋นมา บางครั้งบางทีบ่ไปเถิงแม่ของจ๊างโพธิสัตว์นี่สักกำ อาหารหมดเสียก่อน ศรัทธา เออ บ่ได้กิ๋นสักกำ ทีนี้จ๊างโพธิสัตว์นี่ก็กึ๊ดว่าแม่ได้กิ๋น ตั๋วเองก็ปาลูกฝูงไปเซาะหากิ๋นหาไว้อย่างต่างๆ บางครั้งบางทีบ่ได้กลับมาในวันนั้นก็มี บางวัน บางครั้งบางที 2 วันกลับมาก็มี ทีนี้มีอยู่คราวนึ่งก็กลับมาหาแม่ โอ้ ก็ไปฮ้องหาแม่ แม่ แม่ ปรากฏว่าหันแม่นอนซึมเศร้าอยู่ บ่มีบ่ามีแฮงจะลุกขึ้นมา ก็ถามว่า แม่เป๋นจาใด แม่บ่สบายกาจาใด ดูแม่ซูบผอมไป บ่มีบ่ามีแฮง บ่มีเรี่ยวมีแรงจะลุกขึ้นมาอู้กับลูก แม่จาใด มีปัญหาอะหยังกา โอ้ แม่พญาจ๊างก็เล่าหื้อฟังว่า โอ้ แม่บ่ได้กิ๋นอาหารหยังมา 2-3 วันแล้วลูก ตั้งแต่ลูกไปนี่แม่บ่ได้กิ๋นหยังเลย โอ้ พญาจ๊างก็บอกว่า เฮาก็ฝากอาหารมาหื้อแม่ทุกวันทุกวันนา ลูกฝูงของเฮาตี้เดินตางไปตวยกั๋นนี่ เฮาก็ฝากมาหื้อแม่ตลอด จาใดว่าแม่บ่ได้กิ๋นหยัง แม่ก็บอกว่า โอ้ บ่ได้กิ๋นนะลูก แม่บ่ได้โกหก เพราะว่าหลายวันมาแล้ว บ่หันมีจ๊างลูกฝูงของลูกเนี่ยมาหาแม่สักตั๋วเลย พญาจ๊างก็ลำดับเหตุก๋ารณ์ต่างๆ กึ๊ดออกไปว่า โอ้ จ๊างลูกฝูงของเฮา คงจะบ่ซื่อสัตย์ต่อเฮาแล้วบ่าเดี่ยวนี้ เฮาอุตส่าห์ดูแลเขาอย่างดี แต่ตั๋วเขานั้นบ่ใจ๋ใส่ดูแลเฮาเลย บ่ใจ๋ใส่ดูแลแม่เฮาเลย เฮาฝากอาหารมาหื้อแม่เฮาเป๋นว่าบ่ได้กิ๋น โอ้ อย่างอี้บ่ท่าแล้ว อย่างอี้บ่ไหวแล้ว ถ้าเฮามัวแต่อยู่กับฝูงอยู่ต่อไป แล้วก็บ่ได้จ่าปู่ดูแลแม่อย่างอี้ แม่ของเฮาก็คงจะต๋ายเป๋นก๋านแน่แท้เนาะ พญาจ๊างเมื่อกึ๊ดได้จาอั้นแล้วก็เอาละ ไหนๆ เฮาก็เลี้ยงดูฝูงเฮาเป๋นอย่างดี มาเป๋นเวลาเมินนานแล้ว บ่าเดี่ยวนี้เขาก็ฮู้จักตี้กิ๋นตี้ไว้แล้ว เฮาก็จะป่อยเขาละ พอกึ๊ดได้อย่างอั้น พญาจ๊างโพธิสัตว์ ก็เลยก๋างคืนตื่นขึ้นมาก็ปลุกแม่ลุกขึ้นมา แม่ตื่น ตื่นเต๊อะ แม่ก็ตื่นขึ้นมาก๋างดึกว่า มีอะหยังก้าลูก ปะ ไปเต๊อะแม่ เฮาปากั๋นไปอยู่ตี้ไก๋ๆ บ่าเดี่ยวนี้ลูกจะขอหื้อแม่ จะเอาลูกเอาแม่ไปอยู่ตี้ไก๋ๆ จากหมู่ฝูงเขาหมู่นี้ เฮาไปอยู่ตวยกั๋นสองตั๋วปอละแม่ ลูกจะดูแลอุปัฏฐากอุปถัมภ์ค้ำจูดูแลแม่ ลูกดูแลฝูงมาเมินแล้ว แต่ปรากฏว่าบ่ได้ดูแลแม่อย่างใกล้ชิดเลย ทำหื้อแม่ต้องอดต้องอยาก กิ๋นบ่อิ่มกิ๋นบ่เต๋ม ลูกฮู้สึกบ่สบายใจ๋ ลูกบ่อยากเป๋นคนอกตัญญูเน่อแม่ โอ้ แม่ก็ เออ อ่ะ ไปก็ไปลูก เออ ลูกว่าจาใดแม่ก็ว่าจานั้น เออ พญาจ๊างก็ประคับประคองปลุกแม่ลุกขึ้นมา ก้อยเดิน ประคองแม่เดินออกไป ก้อยเดินออกไป ก้อยเดินออกไป พญาจ๊างใจ๊เวลาเดินทางตลอดทั้งคืน ศรัทธาญาติโยม จ๋นไปเถิงตี้ถ้ำแห่งนึ่ง อยู่ตี้ไก๋ตี้บ่เกยปาโขงจ๊างหมู่นั้นไปสักเตื้อ เพราะสถานตี้บริเวณแห่งนั้นนั้น เป๋นป่าไม้ศักดิ์สิทธิ์ เป๋นป่าเลิกเซิกใหญ่เหมือนกั๋น เป๋นป่าตี้พญาจ๊างบ่อยากจะหื้อลูกโขงตังหลายนั้นได้ไปรบกวนสถานตี้แห่งนั้น ก็ดีก็เลยปาคุณแม่ แม่ของเปิ้นไปอยู่อาศัยอยู่ในถ้ำแห่งนั้น สาธุครับ ไปอยู่ในถ้ำแห่งนั้น แล้วพญาจ๊างนี้ก็ไปได้ขุดแอ่งน้ำไว้ ไปขุดแอ่งน้ำไว้ใก้ๆ ตี้แม่ของเปิ้นนอนหั้น ขุดแอ่งน้ำไว้เรียบร้อยก็ได้ไปตักเอาน้ำในแม่น้ำตี้อยู่บ่ไก๋จากหั้นศรัทธา ไปดูดเอาน้ำมา ใจ๊งวงดูดน้ำมา แล้วก็เอามาใส่ในแอ่งนั้นไว้หื้อแม่ แล้วก็บอกว่า แม่ อันนี้เน่อ น้ำอยู่ตรงนี้ ถ้าแม่หิวน้ำแม่ก็มากิ๋นตี้นี่เน่อ แล้วก็ไปดูดเอาน้ำมาแหม มาสะสางล้างส้วย มาอาบน้ำหื้อแม่จ๊างทุกวันทุกวันศรัทธา ปรนนิบัติปัดปู๋ดูแลแม่อยู่อย่างอี้ ก็ไปหา ได้เวลาก็ออกไปหาอาหาร เจออาหารอะหยังตี้ดีๆ จะเป๋นเหง้าบัว ฮากบัวหยัง ล้างเรียบร้อยแล้วก็เอามาหื้อแม่ มาสู่แม่กิ๋นทุกวันทุกวัน ทำหื้อแม่จ๊างได้มีอาหารก๋านกิ๋นอุดมสมบูรณ์ ได้อาบน้ำอาบท่า ได้กิ๋นน้ำกิ๋นท่าตี้สะอาดบริสุทธิ์ทุกวันทุกวัน ก็มีความสุขอยู่กับลูก ก็บอกลูกว่า โอ้ ลูกเหย ลูกเป๋นลูกตี้กตัญญู แม่ขอหื้อลูกนี้มีแต่ความเจริญ มีแต่ความงอกงามเน่อ ขอหื้อบุญตี้ลูกได้ทำกับแม่นี้ จงเป๋นบุญตี้ทำหื้อลูกประสบความสำเร็จ กึ๊ดสิ่งใดก็สมมโนมัยใฝ่อ้าง สมความมุ่งมาดปรารถนา จุอย่างทุกประก๋านเน่อ ลูกของอี่แม่ แม่จ๊างก็หื้อศีลหื้อปอนลูกทุกวัน ลูกจ๊างก็บอกว่ามันเป๋นหน้าตี้ของลูกแม่เหย ถ้าลูกบ่ดูแลแม่ ใผจะดูแลแม่ ถ้าบ่มีแม่ก็จะคงบ่มีลูก ก๋านตี้ลูกได้เกิดมาบนโลกใบนี้ ได้มาเป๋นพญาจ๊างตี้สง่างามองอาจอยู่อย่างอี้ ก็เพราะมีแม่ตี้เป๋นจ๊างดีตี้ดี มีแม่ได้อุปถากอุปถัมภ์ดูแลลูกมา ก็ดูแลแม่ตึงด้านจิตใจ๋ ตึงด้านร่างก๋าย ได้ปลอบประโลมแม่ แม่บ่ต้องเป๋นห่วง ตราบใดตี้ลูกยังมีชีวิตอยู่ ลูกจะดูแลแม่ไปอย่างอี้ แม่บ่ต้องห่วง ก็อยู่ตวยกั๋นมาอย่างอี้ อย่างมีความสุข ศรัทธาญาติโยม หมู่โขลงจ๊างตังหลายเขาก็ปากั๋นไปเซาะว่าหากิ๋นของเขาไป พญาจ๊างก็กึ๊ดว่า ในเมื่อเฮาสอนเขามาหมดแล้ว ต๋อนนี้ก็ปล่อยเขาได้อยู่ ก็ปรากฏว่าเขาก็ดูแลกั๋นได้ ศรัทธาญาติโยม พอดีว่ามีอยู่วันนึ่ง ขณะตี้พญาจ๊างนั้นไปหาเหง้าบัว ไปหาหัวบัวมาหื้อคุณแม่กิ๋นอยู่นั้น ก็ปรากฏว่ามีนายพรานคนนึ่งได้หลงป่ามา นั่งไห้อยู่ข้างตางหั้น ศรัทธาญาติโยม พญาจ๊างก็เดินไปปุ๊บใส่พอดี โอ้ ก็ไปหันนายพราน นายท่านมาจากตี้ไหน จะได้มานั่งไห้นั่งหุยอยู่ข้างตางนี่ นายพรานก็เลยบอกว่า โอ้ พญาจ๊างเหย ตั๋วของข้านี้เป๋นนายพรานไปเซาะว่าหากิ๋นอยู่ในบริเวณป่าแห่งนี้ แต่ว่าเดินหลงพลัดหลงเข้ามาในป่าแห่งนี้ ซึ่งบ่เกยเดินเข้ามาก่อนเลย บ่าเดี่ยวนี้เซาะหาตางกลับตางปิ๊กบ่ได้ ข้าพเจ้าหลงมา 2 วันแล้ว บ่าเดี่ยวนี้ยิ่งหลงก็ยิ่งเข้าเลิกเข้าเดิกมาติ๊กๆ ติดต่อใผก็บ่ได้ สงสัยจะมาต๋ายอยู่ในป่านี้เสียเป๋นแน่แท้ พญาจ๊างก็ด้วยความสงสารก็เลยบอกว่า โอ้ อะ บ่เป๋นหยัง เฮาจะไปส่งต้าน แต่ขอหื้อต้านหื้อคำมั่นสัญญากับเฮาก่อน ว่าต้านจะบ่บอกเรื่องราวตี้มาปะเฮานี้อยู่ในป่าแห่งนี้กับใผหื้อฮู้ ถ้าต้านหื้อคำมั่นสัญญากับเฮาได้ เฮาก็จะยินยอมหื้อต้าน เอาต้านไปส่งเถิงบ้านเถิงจองของต้าน ว่าอั้น นายพรานคนนั้นด้วยความตี้อยากจะกลับออกไปเถิงบ้านเถิงจองของตั๋วเก่าด้วยความปลอดภัย ความจริงใจ๋นั้น นายพรานคนนี้กึ๊ดว่า อู้ จ๊างตั๋วนี้เป๋นจ๊างตี้งาม ถ้าเฮาได้ไปบอกหื้อพระราชาได้ฮับฮู้ เฮาจะต้องได้รางวัลอย่างแน่แท้ อี้น่ะ กึ๊ดอย่างอั้น ก็กึ๊ดว่าเฮาเนี่ยจะต้องไปบอกพระราชาแน่นอน แต่พอพระมหาสัตว์ได้ จ๊างพระโพธิสัตว์ พญาจ๊างได้อู้อย่างอั้น นายพรานคนนี้ก็แข้งขริฮับปากไป ว่า โอ้ เฮาหื้อสัจจะปฏิญาณต่อต้านว่าเฮาจะบ่บอกหื้อใผฮู้ ต้านมีบุญคุณต่อเฮา เรื่องอย่างเฮาจะไปบอกหื้อคนอื่นฮู้ ต้านบ่ต้องเป๋นห่วง ว่าอั้น พญาจ๊างก็ว่าอั้นก็ดี ก็เลยอุ้มนายพรานคนนั้นนั่งบนกะพอง บนคอตั๋วเก่า บนกะพองตี้ฮิมหัว ศรัทธา มีตี้นั่งอยู่หั้น ก็ยก จะยกนายพรานขึ้นไปนั่งอย่างสบายอยู่ตังบนหั้น ก็ปานายพรานนี้เดินออกจากป่าไปโดยความชำนาญ เพราะเปิ้นฮู้ตาง ศรัทธา นายพรานคนนี้มีความประสงค์ร้ายต่อจ๊างโพธิสัตว์นี้ ต้องก๋านจะไปบอกหื้อคนตังหลายฮู้ว่ามีจ๊างเผือกตั๋วนึ่งอยู่ในป่า ก็ได้หักกิ่งไม้ไว้เป๋นสัญลักษณ์ ศรัทธา ระหว่างตางไปก็หักกิ่งไม้ไป ระหว่างตางเดินไปตรงนั้นก็หักกิ่งไม้เป๋นเครื่องหมายไว้ไปเรื่อยๆ ไปเรื่อยๆ ไปเรื่อยๆ เพื่อว่าเมื่อไปเถิงตี้แล้วนะ จะได้จ๋ำได้ว่าเดินทางมาจากตางใด ก็ใจ๊วิธีนี้ ศรัทธาญาติโยม เดินไป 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 ก็หักกิ่งไม้ไปเรื่อยๆ เมื่อไปเถิงยังตี้สุดของป่าเนาะ ในตี้สุดของป่าใก้จะเถิงบ้านเถิงเมืองแล้ว ไปเปอะปุ๊บถนนหนตางแล้ว พญาจ๊างก็ได้บอกว่า เอาแล้ว บ่าเดี่ยวนี้เฮาได้ปาต้านมาเถิงยังสถานตี้ตี้ต้านพอจะจ๋ำได้แล้ว ตรงนี้เป๋นหนตางเนาะ ต้านเตียวอันนี้ไปก็จะไปเถิงหมู่บ้าน ต้านก็คงจะจ๋ำได้แล้ว ก็คงจะถามใผก็ได้ว่าบ้านของต้านอยู่ตางใด เมืองของต้านอยู่ตางใด นายพรานคนนี้ก็บอก โอ้ ขอบคุณเน่อต้านจ๊าง ถ้าบ่มีต้าน ข้าพเจ้าคงต๋ายอยู่ในป่าเป๋นแน่แท้ ขอบคุณนักๆ ขอบคุณหลายๆ ขอบคุณ ไหว้สาขอบคุณจ๊างโพธิสัตว์ จากนั้นนายพรานคนนั้นก็กลับไปสู่บ้านสู่จองของตั๋วเก่า สันดานนายพราน ศรัทธา สันดานคนขี้โกง สันดานคนบ่มีสัจจะ กึ๊ดไว้แต่แรกแล้วเนาะ ก็เลยได้เดินตางไปในพระราชวังของพระราชา ก็ไปแจ้งข่าวสารแก่พระเจ้ากรุงพาราณสี ว่า โอ้ บ่าเดี่ยวนี้ผมได้ไปในป่าแห่งนั้น เป๋นป่าเลิกเซิกใหญ่ แล้วก็ไปปะจ๊างเผือกตั๋วนึ่ง เป๋นจ๊างตั๋วงาม จ๊างเผือกงามต้านพระราชาเจ้า แล้วก็จ๊างเผือกตั๋วนี้แปลก งาของเปิ้นดำสนิทเลยว่ะ ดำเป๋นสีนิลเลย เป๋นจ๊างตี้มีลักษณะของจ๊างอันทรงของพระราชา เป๋นจ๊างคู่บุญคู่บารมีของพระองค์ บ่าเดี่ยวนี้เกิดขึ้นแล้ว ปรากฏมีแล้วอยู่ในป่าแห่งนั้น พระราชาก็บอกว่า เธอสามารถปาเฮาไปได้ก่อ ปาเสนาอำมาตย์ไปยับมาได้ก่อ โอ้ แน่นอน ข้าพระองค์นี้ได้ไปหันแล้ว ได้ทำเครื่องหมายเป๋นตางไว้แล้ว จะปาเสนาอำมาตย์ไปเอาได้เลยพระเจ้าข้า พระราชาพอได้ฟังอย่างอั้น ศรัทธา สมัยก่อนนี้เปิ้นถือว่าใผมีจ๊างมงคล ใผมีจ๊างเผือกอยู่ในบ้านในเมืองนั้น ก็สามารถจะเป๋นพระราชามหากษัตริย์ได้ เพราะอะหยัง เพราะว่าเป๋นจ๊างคู่บุญบารมีของคนมีบุญ จ๊างบางตั๋วนี้ถ้าเป๋นจ๊างเผือก จ๊างมงคลเนี่ย จ๊างจะเป๋นจ๊างโพธิสัตว์นี่ ศรัทธา จะมีอำนาจอยู่ในตั๋วจ๊างตังหลายตี้เข้าศึกสงคราม ไปเจอจ๊างเผือกจะถอยหนีไปเลย อันนี้ก็เช่นเดียวกั๋นเนาะ พระเจ้าอยู่หัวนี้ก็ต้องก๋านจ๊างเผือกตั๋วนี้ ก็ส่งควาญจ๊างไป ส่งเสนาอำมาตย์ไปเอาจ๊างตั๋วนี้ ซึ่งจ๊างวันนั้น จ๊างโพธิสัตว์นี้หลังจากส่งนายพรานแล้วก็ไปอยู่กับแม่อย่างมีความสุข ดูแลแม่เป๋นจานั้นทุกวันทุกวัน เจ๊าวันนึ่งก็ไปหาฮากบัวหาเหง้าบัวจะเตรียมเอาน้ำไปหื้อแม่ ขณะตี้ก่ำลังจะขึ้นจากสระบัวมานั้น ก่ำลังจะเดินทางไปนั้น ก็ได้ยินเสียงอื้ออึง เสียงคน เสียงจ๊าง เสียงอะหยังมากมายเข้ามาในป่าแห่งนั้น พญาจ๊างก็ฮู้ได้ทันทีว่า โอ้ อันนี้เป๋นเหตุก๋ารณ์อะหยังเกิดขึ้นนี้ คงจะเป๋นพระราชาเมืองใดเมืองนึ่งเดินทางมาเพื่อจะมาจับมายับเอาเฮาแน่นอน โอ้ บ่าเดี่ยวนี้ก๋านตี้เฮาไปส่งนายพรานคนนั้นคงจะเป๋นโต้ษเป๋นภัยหื้อกับตั๋วเฮาแล้วลุ บ่าเดี่ยวนี้ สักจ๋ำล่ำก็ปรากฏว่าหันตึงจ๊างตึงม้าตึงคนตังหลาย ตึงนายพรานตึงควาญจ๊าง ศรัทธา เดินตางมาเถิงตี้จุดตี้จ๊างพระโพธิสัตว์อยู่หั้น แล้วก็ปากั๋นมาล้อม แล้วก็ล้อมจับเอาจ๊างโพธิสัตว์นั้น ความจริงนั้นจ๊างโพธิสัตว์จะต่อสู้ก็ได้ แต่ว่าถ้าจ๊างโพธิสัตว์นี้ พญาจ๊างนี้ต่อสู้ ขัดขืน ก็จะทำหื้อเสนาอำมาตย์และควาญจ๊างตังหลายได้รับความเสียหาย เสียชีวิต ต๋ายไปเป๋นแน่แท้ จ๊างตังหลายก็จะต้องต๋าย ถ้าพญาจ๊างคำรามกำเดียวนี้ จับฟาดจับทุ่มนี้ก็จะต๋ายกั๋นหมดกั๋นเสี้ยง ด้วยความตี้เป๋นจ๊างโพธิสัตว์ บ่ต้องฆ่าสัตว์ ต้องก๋านฆ่าสัตว์ตัดชีวิต ก็ปล่อยหื้อเขาตังหลายยับเอาแต่โดยดี ศรัทธา ทั้งๆ ตี้ในใจ๋ก็บ่สบายใจ๋ กั๋วว่าจะต้องทิ้งแม่ไป แต่ว่ากึ๊ดว่าถ้าเฮาขัดขืน ถ้าเฮาต่อสู้ก็จะทำหื้อเป๋นบาปเป๋นกรรมกับตั๋ว ก็เลยยอมหื้อเขายับไป คนตังหลายเมื่อยับได้แล้วก็ปาจ๊างโพธิสัตว์ไปเถิงในวังของพระเจ้าพาราณสี เมื่อไปเถิงพระเจ้าพาราณสีก็ดูแลอย่างดี ศรัทธาญาติโยม หื้อคนตังหลายไปเอาข้าวน้ำโภชนาอาหารอะหยังตี้ประณีตประณีตมาหื้อกับจ๊างโพธิสัตว์นั้นได้เสวยได้กิ๋น โอ้ ก็จ๊างโพธิสัตว์บอกหื้อจ๊างกิ๋น จ๊างก็บ่กิ๋น ควาญจ๊างตังหลายก็ก๊าน ศรัทธา เอาอาหารหื้อพญาจ๊างกิ๋นก็บ่ยอมกิ๋น จ๋นได้เวลา 6-7 วันผ่านไป พระราชาหันว่า ควาญจ๊างก็ไปบอกพระราชาว่า โอ้ บ่าเดี่ยวนี้พญาจ๊างตี้ได้มานั้น เป๋นบ่กิ๋นข้าวกิ๋นน้ำ ผ่ายผอมลงไปทุกวันทุกวัน หันทีคงจะต๋ายแน่ ถ้าบ่ยอมกิ๋นอย่างอี้ พระราชาก็เลยเข้าไปสอบถาม ก็ถามว่า จาใดพญาจ๊าง ทั้งๆ ตี้อาหารต่างๆ นี้เป๋นอาหารประณีตเลิศรส ตี้จ๊างตังหลายหันก็อยากจะกิ๋นกั๋น ทำไมต้านเถิงบ่กิ๋น จ๊างโพธิสัตว์ก็เลยเล่าเนื้อความหื้อฟังตังหมดว่าเปิ้นมีแม่ตี้แก่ชราอยู่ในถ้ำต๋าบอดเหีย กิ๋นหยังก็บ่ได้ บ่าเดี่ยวนี้เปิ้นก็บ่ได้กิ๋นอาหารหยังมา 7 วันแล้วเหมือนกั๋นกับเฮาเนี่ย ถ้าเฮากิ๋นอาหารหมู่นี้เท่ากับเฮานี้เป๋นลูกเนรคุณ ลูกบ่กตัญญู เฮาจะบ่กิ๋น จะต๋ายก็ต๋ายไปพร้อมกั๋นเหีย แม่บ่ได้กิ๋น เฮาก็บ่กิ๋นเหมือนกั๋น เมื่อพระราชาได้ยินอย่างอั้น พระราชาเป๋นพระราชาตี้ทรงธรรม ศรัทธา โอ้ บ่ฮู้มาก่อนเน่อว่าต้านมีแม่ตี้เฒ่าแก่ชราต๋าบอดอย่างอี้ ก็เลยสอบถาม พอสอบถามได้ความอย่างอั้น ก็เลยหื้อคนตังหลายปาจ๊างพระโพธิสัตว์นี้ไปส่งพร้อมกับข้าวน้ำโภชนาอาหารต่างๆ อาหารตี้เหมาะสมแก่พระโพธิสัตว์เอาไปประทานทุกวันทุกวัน จ๋นพระโพธิสัตว์นี้ได้รับความสะดวกสบายจากพระราชาองค์นั้น ได้เลี้ยงดูแม่จ๋นเสี้ยงอายุขัย เมื่อแม่ของเปิ้นได้เสี้ยงอายุขัยต๋ายไปแล้ว จ๊างโพธิสัตว์ก็ได้สำนึกเถิงคุณของพระราชาองค์นี้ ก็เลยได้เดินตางออกจากป่ามา มาอยู่ฮับใจ๊พระราชาองค์นี้แหม เป๋นเวลาแหมหลายปี๋ดีนัก ศรัทธาญาติโยม ซึ่งพระราชาในสมัยนั้นก็คือพระสารีบุตรว่าอั้น ส่วนพระองค์นั้นก็คือพญาจ๊างนั้นก็คือพระพุทธเจ้า ส่วนแม่ของพระโพธิสัตว์นั้นก็คือพระพุทธมารดา พระพุทธมารดาของพระองค์นั่นเอง สิริมหามายาเนาะ พระนางสิริมหามายา ซึ่งเป๋นพระพุทธมารดานั่นเอง ศรัทธาญาติโยม อันนี้ก็เป๋นความกตัญญูของพระโพธิสัตว์ ศรัทธาญาติโยมตังหลาย อันนี้ขนาดเปิ้นเกิดมาเป๋นสัตว์เนาะ สัตว์ตังหลายก็เช่นเดียวกั๋น สัตว์บางชนิดเนี่ย โอ้ ดูแลบุพการีเหมือนกั๋นนะ มีความกตัญญูเหมือนกั๋น 08844173 เน่อ อ้าว ได้เวลาโทรมาได้แล้ว ก็เป๋นเรื่องราวเนาะ ของความกตัญญูกตเวที มีหลายเรื่อง ศรัทธา สำหรับเรื่องคุณงามความดีของคนตี้จะทำกับแม่นั้น คนตังหลายก็ควรตี้จะใส่ใจ๋สนใจ๋ดูแลแม่ของเฮา ดูแลผู้เป๋นมารดาหื้อดี ความกตัญญูกตเวทีนั้นเป๋นเครื่องหมาย เป๋นนิมิตหมายของคนดี ถ้าเฮากตัญญูกตเวทีแล้วก็แสดงว่าแน่นอนแล้ว คนคนนี้เป๋นคนดี คนดีก็ย่อมจะได้รับสิ่งดีๆ ตอบแทน ได้รับสรรเสริญเยินยอ ยกย่องชื่นชมจากคนตังหลาย เสียงของศรัทธาญาติโยมช่วงนี้ ฮู้สึกว่าจะเงียบปิ้ง บ่ล่างเสียงตังปู๊นจะดับไปเสียละกะเนาะ จัดรายก๋านบางครั้งบางทีอาตมาก็บ่ได้ฟังจาก ตังลิงก์สัญญาณนะ ศรัทธาญาติโยม เพราะฉะนั้นก็บ่ฮู้ว่าเสียงสัญญาณตังปู๊นมีปัญหาอะหยังก่อเนาะ ก็ต้องอาศัยจากศรัทธาญาติโยม ฟังอยู่ตี้ไหน ถ้าได้ยินอยู่ ชัดเจนดีเนอะ ท่านอาจารย์รับฟังอยู่ ก็โทรมาบอกมากล่าว มาแจ้งมาเล่าหื้อกั๋นฟังจิม วันนี้ได้อู้เรื่องแม่ เรื่องพระคุณของแม่เนาะ เฮามีคุณแม่ก็ต้องดูแลแม่ใผแม่มัน ผ่อกอยแม่เนาะ หรือว่าบ่มีคุณแม่แล้ว มีปี้สาวก็ดี เป๋นตั๋วแทนของคุณแม่ เลี้ยงดูเฮามาตั้งแต่แม่บ่อยู่ ก็ได้ปี้สาวเนี่ยดูแลผ่อกอยเลี้ยงดูเฮามา ก็นับถือหื้อเป๋นแม่ มีเชษฐาปัจจายนธรรมนะ เชษฐาปัจจายนธรรมก็ธรรมของคนตี้เป๋นคนดีตังหลายนะ คนตี้เป๋นคนดี คนดูแลป้อดูแลแม่ก็เป๋น นะ ศรัทธาญาติโยม เอาละ มีสายมาจากตังดอยน้อย ดอยหล่อเนาะ อี่แม่ดอยหล่อเนาะ เจ้า กราบไหว้สาเจ้า รอบสองเจ้า รอบสองเจ้า ฟังนิทานแล้วเนาะ เจ้า โอ้ ม่วนแต๊ม่วนว่าเนาะ นิทาน ฟังแล้วฟังแหมมันก็ม่วนอยู่เจ้า เจ้าเนาะ เมินๆ เจ้า วันแม่ก็เอามาเล่าหื้อคนฟังแหมเตื้อ ฟังแล้วฟังแหมก็จะได้จดได้จ๋ำกั๋นไว้เนาะ เจ้า แม่เนาะ มันจะได้จ๋ำเนาะ เจ้า พ่อก็ แม่ บ่มี แม่ก็บ่มีแล้วเจ้า โอ้ ดูแล เจ้า เปิ้นมาหมดแล้วเจ้า โอ้ ดีแล้วแม่ ดีแล้ว เจ้า แล้วดูแลเปิ้นหมดแล้วเจ้า โอ้ ดี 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 เปิ้นนี่เนี่ย อยู่กับป้อกับแม่มาหมดแล้วเจ้า โอ้ เจ้าแม่ สาธุ เจ้า ขอบคุณแม่เนอะ เจ้า เจริญพร เป๋นก๋ำลังใจ๋หื้ออยู่นะเจ้า เจ้า แม่ สาธุ ขอบคุณ ขอบคุณ เจ้า เจ้า เอ้า แม่อุ๊ยอิน แม่สาบสะเมิง อุ๊ยอินรอบสอง เจ้า แม่อุ๊ยอินรอบสอง รอบสองเนอะเจ้า เจ้า แม่อุ๊ยอายุ 82 แล้วนะ ลูกมีสามคน ขอฮักแม่เนอะ โอ้ ส่งเงินหื้อแม่ใจ๊อยู่นะเจ้า ได้กิ๋นได้ตานอยู่ บุญของแม่แล้ว บุญของแม่แล้ว เจ้า บุญ สาธุ รักษาเนอะต้านพระ เจ้า รักษาตั๋ว เจ้า รักษาตั๋ว รักษาสุขภาพเนอะ ได้อยู่ดีมีสุขเนอะ เจ้า อี่แม่ มีแม่ก็หื้อแม่ฮักษา มีป้อก็หื้อป้อฮักษาลูก ฮักลูก ฮักลูกเหมือนกั๋นเนาะ สาธุแม่ สาธุ แม่อุ๊ยก็ฮักต้านมหาเหมือนกั๋นเนอะ เหมือนเป๋นตุ๊หลานเนาะ โอ้ ขอบคุณอี่แม่เนอะ โอ้ เจ้า 80 อายุแล้ว มั่นยืนยาวเนอะ บ่เจ็บบ่จ๋น สาธุ สาธุ อยู่เป๋นร่มโพธิ์ร่มไทรของป้อออกแม่ออกศรัทธานะเจ้า สาธุ ขอบคุณเนอะย่าเนอะ เจ้า สาธุ เจ้า สาธุ สาธุ อ่ะ โยมแม่ทัศนี อี่แม่โทรมาตังเบอร์ 0808844173 เนอะ โยมแม่ เบอร์นี้เฮาอันใจ๊ไลฟ์สด อี่แม่ฮับบ่ได้เนอะ 0808844173 แม่โทรมาแหมใหม่เนอะ อ้าว เจริญปอน อี่แม่ โยมแม่ทัศนี โยมแม่ทัศนี อี่แม่ อันเบอร์นี้เฮาสุดแต่เฮาบ่ค่อยได้ฮับเนอะ เบอร์นี้เฮาใจ๊ไลฟ์สด อี่แม่ ถ้าจะได้แม่โทรมาแหมเบอร์เนอะ จ้า อี่แม่ 0808844173 อี่แม่จ๋ำได้ก่อ เจ้า สาธุแม่ บ่ใจ้โทรไลน์ เบอร์ 0808844173 อ่ะ เดี๋ยวเฮาปะกั๋นในอันวิทยุแหมกำ อี่แม่ แม่มีปากกาแม่จดเอาเนอะ เจริญปอนแม่ยายพร เจ้า เจ้า แม่ เดี๋ยวขอบอกเบอร์โทรศัพท์กำเนอะ มีญาติโยมเปิ้นโทรมาแหมเบอร์ เปิ้นมีเบอร์นี้ 080 เนอะ แม่ทัศนีโทรมาเบอร์นี้เนอะ 0808844173 0808844173 อ้าว แม่ยายพรว่าเลย เอ้า แม่ยายพรหนัวฟังวิทยุแหมละ หนัวฟังวิทยุแหมละ เดี๋ยวจะหนีละแล้วนะ เอ้า โทรมาก็อู้ก้า แม่ไปฟังวิทยุก้า เจ้าแม่ โอ้ ฟังด้วยนะ เจ้านิทานน่ะ เรื่องจ้างน่ะ ดีดูเนาะ เจ้า น่ะ คนเนรคุณน่ะ คนเนรคุณ คนเนรคุณคนน่ะ เออ บ่ดีเนาะ ไปบอกหื้อเปิ้นเนาะ หื้อเปิ้นลำบาก เอาเปิ้นตุ๊กเปิ้นยากเนาะ ยังบ่หนี้เปิ้นน่ะ เออ เนาะ เออ น่ะ ถ้าต๋ายไปนี่ ขึ้นสวรรค์นะ เป๋นเทวทัตนะ หมอนั่นเป๋นเทวทัตลูก สาธุ อี่แม่ ขอบคุณนะ แม่พร แม่ยายพร ขอบคุณ ขอบคุณเจ้า อ้าว เบอร์นี้ใผเอ่ย เจริญปอน เจ้า แม่บุญกาดก้อมเจ้า โอ้ แม่บุญกาดก้อม เจริญปอนแม่ ไหว้สาเจ้า โอ้ ฟังเรื่องแม่ก็ม่วนเนาะ เจ้าแม่ ก็คือหาเปิ้นเนาะ เปิ้นก็ขึ้นสวรรค์ละ เออ ขึ้นสวรรค์แล้วกา โอ้ ดีแล้ว ดีแล้ว เจ้า บุญรักษาเปิ้นอยู่บนปู้นแล้วแม่ เจ้า เปิ้นสร้างคุณงามความดีไว้เยอะ ตานหาบุญหาเปิ้นอยู่เนอะ ตานหาเปิ้นบ่อยๆ โอ้ เจ้า ดีกา ดีกา เนาะ เจ้า หน้าตี้ของลูกเนาะแม่เนาะ เจ้า เจ้า สาธุ ขอบคุณแม่เนอะ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า แม่บุญกาดก้อม แม่บุญกาดก้อม เออ อ่ะ แม่อุ๊ยบุญ สว่างวัน บ้านป่าลานสันทราย เจ้า เจ้า กราบนมัสการต้านเจ้า เจ้า อี่แม่ สบายดี วันนี้นะ แม่ยังเศร้าลูกแม่ โยมแม่เกิดวันตี้ 11 สิงหานี่พอดีนะ เจ้า พอดีเปิ้นเสียชีวิตไปแล้ว แม่ก็คิดถึง วันพูกก็วันแม่เนาะ โอ้ย ลูกบ่าวตวยนะ มีคนเดียว เอ๊ะ เปิ้นก็ฮู้กำเนาะ อ๋อ บุญเปิ้นมาน้อย เตวดาส่วนมากอยู่บ่ค่อยเมินแม่เฮ้ย เปิ้นหมดแล้ว เจ้า เปิ้นหมด แม่เย็บผ้านะ เปิ้นเอาไปส่งหื้อแม่นะ ถ้าลูกโฮงเฮียนมาเนาะ เจ้า น้องเอาไปส่งหื้อแม่ กับหมอเปิ้นก็ไปส่ง แล้วอันแม่มีหยังหื้อลูกพ่อง วันนี้วันเกิด อันโยมแม่ก็ว่าบ่มี แล้ววันพูกน้องจะเอาหยังหื้อแม่ บ่ต้องเอาเจ๊ากั๋นไปเลยนะ พูกวันแม่เนี่ย โยมแม่ยังจ๋ำต้องหอมมาเดียวนะต้าน เออ โอ้ย เจ๊ากั๋นไปเลย เออ แต่เปิ้นว่ามันมาบ่ อันบ่เมินแต่ อันตี้ เจ้า ตี้เปิ้นติดยุกติดยา เปิ้นก็บ่เป๋นหยังเนาะ เจ้า เออ เปิ้นเป๋นเตวดา เปิ้นก็ผ่อก้อยเฮาอยู่อี่แม่เนาะ เจ้า เออ อันนั้นแม่ว่า อ๋อ มาปะ วันนี้โทรจับมาฟังต้าน วันนี้ยายพรเยี่ยมเน่อ ปิดวิทยุนะ เออ กูเตื้อมันดีเลย์อะ เออ น่ากะ น่ากะ เออ เออ สาธุ เออ สาธุ ยายพรก็ฮู้กำอีเน่อ ยายพร บ่าเดี่ยว สาธุ บ่าเดี่ยว เจ้า ถ้าบ่ปิดวิทยุ เฮาปิดโทรศัพท์ละเลย บ่าเดี่ยวอะ เออ เจริญปอน แม่นิ้ว แม่นิ้วบ้าน เจ้า แม่หลง เจริญปอนแม่ จากแม่แหลง อำเภอแม่อายเจ้า โอ้ แม่แหลง อำเภอแม่อายปู้น โอ้ จ้า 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 เจ้า อี่แม่สบายดีเนาะ ลูกเนรคุณเนาะ เออ จ๊างน่ะ เออ เฮ้ย จ๊างนี่บ่เนรคุณลูก ไอ้หมอนั่นก่ะ หมอนายพรานนั่นก่ะ หมอพรานน่ะก่ะ เนรคุณ เออ ต่อจ๊างอะ เออ น่า เออ ไอ้แม่ว่านะ พรานนั่นน่ะ เนรคุณน่ะ เจ้า แม่อยู่แม่แหลงเจ้าฟัง อ๋อ ดี แม่อายเนาะ แม่อายเนาะ ชัยปราการเนาะ เจ้า แม่อาย ฝาง ฝาง แม่อาย ธาตุตอน น่ะ ฟังตั้งเจ๊ามาแล้วเนี่ย โอ้ ขอบคุณก่ะ เป๋นก๋ำลังใจ๋หื้อกั๋นนะ ยาทิพย์ เจ้า ยาจันทร์ หื้อคนจ๋ำรายก๋าน เจ้า ฟังตึงวันอยู่กับพระกับธรรม กับเจ้ากับธรรม กับตุ๊กกับเจ้าอันน่ะ โอ้ ดีแล้ว 81 อะ โอ้ 81 แล้ว มีแต่คนอายุยืนลูก โอ้ วันนี้ดาครัวแป๋งสวยดอกสวยเอ้ย เออ ดาครัว เอาละ เจ้า อี่แม่ วันนี้เวลาเฮาหมด หมดเวลาแล้ว จะอาลารายก๋านก่อนเน่อ สาธุ เอาละ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ